자, 취득시와 관련돼 가지고 3차 파기환송 판결 나온 사건들이 사건인데요. 네, 사실은 그냥 이렇습니다. 원래 김복규 소유했다가 배병렬이가 1935년 12월경에 이거를 매수했어요. 사망했고 호주 상속인이 1949년 2월 18일 이거를 승계받았습니다. 그리고 주유선이는 백을준으로부터 1977년 4월 8일 경에 이거를 매수해가지고 현재 점유사용하고 있어요. 여기에 건물을 지어가지고 살고 있는 사람입니다. 그런데 김복규가 김병웅이 김복규로부터 1945년 1월 17일에 이 사람이 자기가 매수했다 해가지고 등기를 격려한 사람이에요. 그리고 1989년도에서 김병웅이가 주유선을 해가지고 토지인도하고 건물 철거를 구하자 주유선이가 반소로서 취득시원서를 원유로 소유권 인정을 구한 사건입니다. 반소지가 이때 이루어졌어요. 근데 주유선이가 주유선이가 이게 1935년 이때부터 시작해가지고 취득시 완성 일자를 1955년 모르면은 11월 31일입니다. 마지막 날 이때 완성을 원유를 해가지고 이렇게 반소를 제기한 사건입니다. 여기에서 원심은 이거를 인용을 했습니다. 이에 대해서 김병용이가 상고 제기했어요. 상고 제기해서 상고심에서 첫 번째 파기환송입니다. 이런 경우에 여기요 이때 기산점을 하게 되면은 취득시 완성 당시의 점유자가 백월주인이 되는 겁니다. 백월주인이죠. 이 사람이 1977년까지 계속 점유하기 때문에 완성 당시의 완성 당시의 취득시 완성자가 점유자가 백월주인입니다. 그런 경우에는 이걸 인용한 판결에 관해서 원심은 이거를 파기 환송시켜주는 겁니다. 이게 1차 파기 환송법이에요. 즉 주유선이는 백월준을 대위해가지고 이거 등기청구권을 행사했을 뿐 이 사람이 직접 청구할 수 없다는 겁니다. 이게 1차 파기환송 파기한 내용이에요. 이때 원심은 1955년 12월 31일 취득시 완성을 원리로 한 등기 절차 이행을 원하겠다라고 해가지고 반소 선고를 인용했다고 그랬죠. 이 반소 선고를 인용한 겁니다. 이어서 김병민이가 상고 제기한 사건이에요. 자, 그러나 피의고 주유선이가 점유기 시기를 기준으로 전유참여자와 점유를 합산해 준하고 있는 이상 1955년 12월 31일 날 취득시효를 완성했지 하지만은 단 그 당시의 점유자는 소위 백월주이기 때문에 백월주인을 대위해서 청구할 수 있을 뿐 직접 청구권이 없다는 겁니다. 그래서 이를 파기환송시켜줬어요. 이게 1차 파기환송 판결입니다. 그러면 당연히 주의선이는 파기환송된 황돈심에서 이거를 이렇게 대위 청구했을 겁니다. 청구를 변경해 가지고 자기 파기환송심에서요 당연히 대위 청구했다는 겁니다. 자, 대위 청구를 하게 되면은 자, 백월준이는요 1977년 4월 8일에 점유를 상실하게 됐어요. 점유 상실. 그러면 대위 청구하게 되면은 이때 청구하게 되면은 10년의 경과진 사안이죠. 10년의 경과를 했다는 겁니다. 그래서 파기환송심에서 대위 청구한 사건이라고 그랬어요. 대위 청구했는데 이자가 점유 상실을 한 날이 1977년 4월 8일입니다. 그러면은 그로부터 10년간 권리를 행사하지 않아 가지고 시효가 완성됐다는 겁니다. 이게 두 번째 파기환송이에요. 이때 파기환송 두 번째 하면서 여기 이제 방법을 제시하는 겁니다.
자, 여기 이제 볼까요? 음. 자, 이 사안은 자, 백을존이가 점유를 개시한 시점이 49년도면은 그때 등기 명의인이 김병룡입니다. 그리고 주유선이가 점유했을 때도 등기 명의인이 김병룡이가 돼요. 결국은 이 사이에 소유자 변경이 없는 경우입니다. 그런 경우는 역선할 수 있게 돼요. 두 번째, 파기환송을 내리면서 대법원에서 박론을 제시해 주는 겁니다. 박론 제시하는 것들이 이게예요. 이때 그런 1989년 5월 이게 반서적이라고 그랬죠. 5월 17일 취득시 완성을 원인으로 한 직접 청구권은 변론을 하고 이렇게 되어 있습니다. 이렇게 하라는 얘기입니다. 대의청 가면은 이 사람이 점유 상시로 10년이 경과하기 때문에 백을주로 청구권은 소멸시 연동됐다는 겁니다. 이게 이제 2차 파기환송 판결이에요. 근데 2차 파기환송을 내려가서 그래서 이렇게 이쪽으로 직조 청구를 행사한 사안입니다. 2차 파기환송 판결에서는 대의 청구하는 것이 아니라 이때 직접 청구권 행사하게 됐어요. 청구. 그랬더니 파기 환송심에서 야 이거 안 돼 해가지고 다시 여기서 패소합니다. 주유선이가 패소 판결을 났어요. 이게 주유선이가 다시 상고를 제기한 사건입니다. 이게 3차 파기환송 판결이에요. 자, 추석시효 기간 중에 계속해서 등기매매와 동일한 경우죠. 이때도 등기매매자는 김병룡, 이때도 등기매매자는 김병룡, 동일한 경우입니다. 그런 경우에는 그 기산점을 어디에 두든지 간에 추석시효 완성을 주장할 수 있는 시점에 와서 그 기간이 경과한 사실만 확정되면 충분하기 때문에 전 채무자와 점유를 승계하여 자신의 점유기간을 통산하여 20리 경과한 경우에 있어서는 전 채무자하고 점유 개시한 임의 시점을 기산천할 수 있다는 겁니다. 이런 경우가 이제 역선설이 제정되는 경우예요. 역선설이면은 이 날짜입니다. 이 날짜로부터 역선해가지고 20년간 점유한 사실 이것만 입증되면 된다는 겁니다. 여기 이제 원심이 3차 원심이에요. 자, 원심 판결 원심은 이 사건 토지법원은 원래 소위 망 김법규 소유였는데 원고가 이를 해서 45년도 1월 17일 금유로 등기를 경사실. 그런데 이 사건 토지법원은 소위 망 배봉률이 점유하고요. 김법규로부터 점유를 이전받아 사용하고 있다가 49년도 2월 18일 사망해가지고 호조 상속인인 백을준이 승계했다는 겁니다. 그리고 77년 4월 8일 주유선이가 백을점으로 이거를 매수해가지고 사용하고 있다고 그랬어요. 그런 경우는 소유자 변동이 없다는 겁니다. 이런 경우는 원심에서는 그런 점유기간 중 임의 시점을 선택할 수 없다 이렇게 해가지고요. 원심은 따라서 피고 지금 주유선이는 그런 백을존을 점유를 개시한 49년 2월 18일 이것만 주장할 수 있다는 겁니다. 이게 파기환송신 원심이에요. 항소심에 있습니다. 그래서 피고의 이 항변과 예비적 판소 청구를 배제했다는 겁니다. 주유선이가 여기서 항소심에 대해서 다시 상고직연 사건이라고 그랬어요. 그러나 추석 기간 중에 계속해서 등기매매자가 동일한 경우에는 그 기산점을 어디에 두든지 간에 취득시효 완성을 정할 수 있는 시점에서 보아서 그 기관이 경과한 사실만 확정되면 충분하다는 겁니다. 전투매자 점유를 승계하여 자신의 점유기간을 통산하여 20년이 경과한 경우에 있어서도 전유채무자가 점유를 개시한 이후 임의 시점을
그 기단점으로 삼을 수가 있다라는 겁니다. 이게 이제 결론이에요. 여기 이미 시험에는 역산이기 때문에 69년 5월 17일이 기간점이 되겠죠. 역산이에요. 이제 반소를 제기아니죠. 반소 제기해서 역산해가지고 69년 5월 17일 이거를 기산점으로 삼을 수 있다는 겁니다. 이게 3차 파기환송 판결이에요. 여기 89년에 반소 제기했다가 3차 파기환송 판결 내린 것들이 이게 1998년입니다. 10년 동안이죠. 10년 동안 한 사건이 대법원에 3번을 오르락내리락 거린 사건입니다. 이것도 아주 유명한 사건이에요. 예전에 사법고시에서요, 취득시 문제가 나올 때는 이 사례가 빠지지 않고 출제됐었습니다. 아주 유명한 사건. 아마 유사예요. 대법원에서 한 사건이 3차 파기환송 판결 받은 거는 딱 유일하게 이 사건이에요. 파기환송을 2차까지 받은 사건들은 몇 가지가 있습니다. 그런데 유일하게 3차 파기환송 판결 받은 사건은 딱 유일하게 이 사건뿐이 없어요. 자, 이와 관련돼 가지고 여기 1차 파기환송 만들었다고 그랬죠. 1차 파기환송 판결인데 1차 파기환송 판결 받은 사람이 지금 주유선이라고 그랬어요. 주유선. 자, 주유선이가 여기 1차 이거는 이제 지울게요. 일단 1차 파기환송 판결에 관해서 주유선이가 야 니들 종전 대법원 판례와 다른 취지 판례를 하려면은 전화배치로 판단해야 되는데 왜 그렇지 않고 소부에서 종전 판례와 다른 판단을 했느냐라고 해가지고 1차 파기환송 판결원에서 주유선이가 이게 재심의소를 지은 사건이에요. 여기 대법원의 파기환송 판결이 이게 재심의 대상이 되느냐라는 겁니다. 원래 재심 대상 되려면은 확정된 청구 판결이어야 돼요. 이것만이 재심 대상이 되는 겁니다. 네, 그에 관한 판례가 이제 밑에 있는 판례들이에요. 대법원의 파기환송 판결이 재심 대상이 될 수 있는지 봅니다. 이것도 유명한 전원호시차 판례입니다. 자, 파기환송 판결은 이게 신급을 이탈시키는 종거 판결에는 맞습니다. 종급 판결과 중간 판결의 차이점이에요. 종급 판결은 신급을 이탈시키는 판결입니다. 그러나 중간 판결은 그렇지 않게 돼요. 그런데 파기환송이 이루어지면은 다시 사건이 항소심에 이게 있는 겁니다. 대법원의 파기환송이 이루어지면은 항소심 판결이 이게 없는 상태로 되돌아가는 거예요. 파기환송의 성격이에요. 항소심 판결이 없는 상태로 되돌아가는 겁니다. 그러면은 아직 사건은 항소심에 교적증이 있는 거예요. 이거는 미확정이 되는 겁니다. 미확정이에요. 결국은 파기환송 판결은 형식적으로는 종국 판결이지만은 그러나 실제는 이거는 중간 판결이 된다는 겁니다. 아직 미확정이기 때문에 그래요. 그러면은
파기환송 판결은 그런 재심 대상이 될 수 없다는 겁니다. 이게 다수 의견이에요. 먼저 가반에 환송 판결이 종급 판결이냐, 이거는 종급 판결은 신급을 이탈시키는 판결이라고 그랬죠. 따라서 파기환송 판결은 당형 사건에 관해서 재판을 마치고 신급을 이탈시키는 판결을 점에서는 종급 판결이라는 겁니다. 근데 종전에는 이거를 중간 판결로 한 것인데 이거를 일로 변경을 시킵니다. 파기환송 판결이 중간 판결이냐라는 것들을 종전 대법원 판례했는데 그거를 변경하고 파기환송 판결은 사건을 신급을 이탈시키는 판결이기 때문에 종급 판결로 보는 겁니다. 그러면 두 번째죠. 그러면 대법원의 환송 판결이 재심당인을 구성한 확정적 종급 판결이 되느냐 여부예요. 다수 경우에는 대법원의 파기환송 판결은 형태로 보면은 확정적 종급 판결에 해당되지만은 여기서 종급 판결을 하면은 당해 신급의 심리를 완결하여 사건을 당해 신급에서 이탈시키는 의미일 뿐 실제로는 환송받은 하급심에서 다시 심리를 계속하게 되기 때문에 소송 절차를 최종적으로 종식하는 판결은 아닌다는 겁니다. 결국은 중간 판결의 특성을 갖는 판결로서 실적으로 확정된 종급 판결은 할 수 없다는 겁니다. 그래서 재심을 대상으로 한 판결, 이거는 확정 초만이 아니기 때문에 여기 재심의소 대상이 되지 않아요. 이게 전원화체 판례 부분들이에요. 제가 예전에 취득시하면서 이 부분들을 소장과 상의했을 때 몇 번째 이거를 강조해가지고 했던 부분, 강조했던 부분들입니다. 수강생들이 하는 얘기가 법무사님, 우리는 대법원 재심이나 이런 것들 파기환송 판결 이런 거 안 나와요. 그렇게 합니다. 뭐 안 나온다는 얘기가 어디서 나와요? 그랬더니 그러면은 관심 있는 사람만 보세요 했어요. 그랬더니 이 사안들이 민소법에서 그들이 이처럼 출제 이루어졌어. 2차 문제로. 그래서 관심 있게 본 사람들은 아주 우수한 성적으로 합격을 했을 것이고, 뭐 법무사 시험에서 상고 부분들이 남으냐 해가지고 우리 상고 부분들에 관한은 딱 유일하게 이 사건들이에요. 상고심에서 파기환송 판결의 성격입니다. 이건 아주 유명한 판례들이에요. 그런데 민속 강의하는 친구들이 상고심은 안 납니다 해가지고 자칫된 부분들이에요. 어리석은 사람들이죠. 시험에서 안 나오는 부분들이 어디가 있습니까? 다 분야별로 주요論점들이 있는 것들은 강의할 때 그걸 빠뜨리지 않고 강의를 해줘야 되는데 우리 시험은 법무사 시험은 상고훈을 안 나옵니다 해서 그냥 저치고 갔던 사람들이 수석했을 겁니다. 이게 브리타예요, 브리타. 그런데 브리타라는 성격인 말도 안 되죠. 이거 아주 중요한 사건이에요. 전화비사 사건이기 때문에 이것도 전화비사 부분들이고요. 그 밑에 있는 부분들도 이 사건에서 관련돼 가지고 같이 실제 이루어졌어요. 그때 환송 판결의 기속력이 다시 나왔다고 그랬죠. 아까처럼 상고심에서 항소심 판결을 이렇게 파기 환송을 시켜줍니다. 항소심에서 심리했는데 여기에서 다시 또 이렇게 상고제기 돼 있어요. 그러면은 여기 상고심이죠. 이게 지금 제3고심이 되는 겁니다. 제3고심이 기성경 자기가 파기환송시킨 사유, 이 사유에 제3고심이 다시 이거를 구속을 받느냐라는 겁니다. 이게 환송 판결의 기속력이 제1고심이요, 제3고심 전원으로서 미치게 되느냐 하는 것들이에요. 미치게 되면은 제3고심은
종전에 자기가 파기환송시킨 사유, 이 사유하고 같은 사유이면은 다시 또 파기환송을 할 수 없는 겁니다. 구속받으면 그렇게 돼요. 그렇지만은 종전에 파기환송시킨 자기 사유를 상고심에 전환했을 때는 또 바꿀 수 있다는 겁니다. 이거는 자기 의견을 이거를 변경할 수 있다는 겁니다. 결국은 파기환송 사유는 상도심에서 상고가 제기돼 가지고 제3고가 이루어지면은 제3고심은 전환비체는 이거를 구속하지 않게 되는 겁니다. 자, 원칙은 상고심으로부터 사건을 항소받은 법원은 그 사건을 판단할 때 상고법원이 파기 이후로 한 사실상과 법률상 판단에 대하여 환송의 심리 과정에서 새로운 주장이나 입증이 시설되어 기속적 판단의 기초가 된 사실관계에 변동이 생기지 않는 한 이에 기속을 받습니다. 이거는 항고심이에요. 항도심은 파기사유에 기소를 받습니다. 그러나 대법원 전합의체는 종전에 대법원에서 판시한 법령 해석 정에 관하여 그 의견을 스스로 바꿀 수 있다는 겁니다. 따라서 대법원 전합의체가 종전 후 환송 판결로 법률상 판단을 변경할 필요가 있다라고 인정할 경우에는 그에 기득되지 않고 통상적인 법령의 해석 적용에 관한 의견 변경에 따라 다시를 변경할 수 있다라고 하는 겁니다. 결국은 대법원은 전월의체 여기까지는 이거를 기록하지 않는다는 겁니다. 기록하게 된다면은 그것은 전월의체 권능에서를 통하여 법령 올바른 해석적인과 통일을 기하고 무엇이 정당한 법인가를 선언함으로써 사법적 정의를 실현할 임무가 있는 대법원이 자신의 책무를 스스로 포기한 셈에 대해서 소송경제에 반한다는 겁니다. 결론이에요. 이 두 가지 부분들이 전부 다 민수법 2차에서 한번 철저히 이루어졌어요. 민수법 2차 할 때 상고심은 거의 안 한다고 그랬어요. 강의한 사람들이 상고심은 그냥 거의 강의를 안 합니다. 결국은 이 시험에서 제가 나눠준 자료 가지고 강의 들은 사람들, 그 사람들은 민수부에서 아주 우수한 성적을 받고 합격한 사람들이에요.